ހިތްވަރު ރޭވިފަ، ބީހި ދެއަތުން ފަންވަތުގަ، ރޯނި ބީހިން ފުން އަސަރަކުން، ލޯބި ރަކި ހިނިތުންވެލާ، ލޯބި ރަކި ހިނިތުންވެލާ. ސާފު ދޮންވެލި ފިޔަވަޅުގަ، މޫދު ކައިރީ ހަމަޖެހިލާ، ރާޅު ރާޅާ ކުޅެލަ ކުޅެލާ، ލޯބި ފަރި ފަރި ތުންފަތުގަ. އާގޮވާ ކޮއެލީގެ އަޑުތައް، ދޫނި އުދުހޭ ހިޔަނިތައް، މަސްމަހާ ވެލަޔާއި ބޮލިތައް، ބޮސްދެނީ ހިނިތުންވަމުން. ރީތި ހަނދުވަރު ރޭވިފަ، ބީހި ދެއަތުން ފަންވަތުގަ، ރޯނި ބީހިނދު ފުން އަސަރަކުން، ލޯބި ރަކި ހިނިތުންވެލާ، ލޯބި ރަކި ހިނިތުންވެލާ. ސާފު ދޮންވެލި ފިޔަވަޅުގަ، މޫދު ކައިރީ ހަމަޖެހިލާ، ރާޅު ރާޅާ ކުޅެލަ ކުޅެލާ، ލޯބި ފަރި ފަރި ތުންފަތުގަ، ލޯބި ފަރި ފަރި ތުންފަތުގަ. See you at Hill Returns. އާދެ، އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އަރުވާނަން. މީ ތިޔާގެ ތެރެއިން ހަމަ ކޮންމެސް ބޭފުޅެއްގެ ނަސީބުވެރި ކޮންމެސް އެއްފަރާތެއްގެ ވަރަށް އަގުހުރި އިނާމެއް. ގްރެގް ބެނެޓްގެ މި ގިޓާ ހޯއްދެވުމަށްޓަކާ އެސްއެމްއެސް ކޮށްލަވަން. މި ސައިޒުން އަނެއްހެން ކުޑަކަމުގަ ވިޔަސް މީ ހަމަ ވަރަށް ފަސޭހަ ގިޓާއެކޭ އަޅުގަނޑު ދަންނަވާނެ. ކޮންމެހެން އަޅުގަނޑަކީ މާ މޮޅަށް ގިޓާ ކުޅޭ މީހެއް ނޫން. އެހެން ނަމަވެސް ކޮންމެސް ވަރަކަށް ދަސްކުރަމުން ދާތީވެ މި ގިޓާ ހަމަ ވަރަށް ފަސޭހަ. ދެން އަނެއްހެން ތިބޭފުޅުންނަށް އެންމެ އެކަށީގެން ނުވާކަމުގަ ވެއްޖިއްޔާ ހަމަ ތުއްޕުޅު ބޭފުޅަކަށް ދެއްވުމަށް ވެސް ވަރަށް ރަނގަޅު އިނާމެއް މީ. ހަމަ ގައިމުވެސް އެސްއެމްއެސް ކޮށްލަވަންވީ. HR ސްޕޭސް އައިލެންޑް މިއުޒިކް ޖެއްސެވުމަށްފަހު 3444އަށް. ވަރަށް ހޭންޑީ، ވަރަށް ލުއި، ވަރަށް ކުޑަކުޑަ ގިޓާއެއް. އެހެންނަމަވެސް މި ޕަރފޯމަންސަށް ބަލާއިރުގަ ހަމަ ދެވަނަ ގިޓާތަކުގެ ތެރެއިން ދޫކުރާނެ ގިޓާއެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާނީ. މީ އައިލެންޑް މިއުޒިކްގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ އިނާމެއް. އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން، އެސްއެމްއެސް ކުރައްވާނީ HR ސްޕޭސް އައިލެންޑް މިއުޒިކް ޖެއްސެވުމަށްފަހު 3444އަށް. ވޭތުވެދިޔަ ހަފްތާތަކުގެ ތެރޭގަ އަޅުގަނޑު އައިލެންޑް މިއުޒިކްއިން ހުށަހަޅާފައިވާ ގިޓާއާ ގުޅޭ ޔުނިޓެއް ވާނީ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ. އަދި އެ އެސްއެމްއެސް ކޮށްގެން ތިބޭފުޅުން އެ ހޯއްދެވުމުގެ ފުރުސަތު ވެސް ލިބިވަޑައިގަންނަވާނެ. މި ލިބިވަޑައިގަންނަވާ ފަރާތްތަކުން މި ގިޓާ ހޯއްދެވުމަށް މަސައްކަތް ކުރުމަކީ ހަމަ އެންމެ އެކަށީގެންވާ ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެގޮތަށް އަވަހަށް ލަސްނުކުރައްވާ އެސްއެމްއެސް ކޮށްލައްވާ. އާދެ، ޝޯގެ މިހާ ހިސާބުން ދެން އަޅުގަނޑު ބަލާލަނީ ވަރަށްވެސް ހުނަރުވެރި ފަންނާނަކަށް. އާދެ، މި ފަންނާނު އަޅުމެންގެ ތެރެއިން އެންމެ ބޮޑަށް މަޝްހޫރުވެ، ޚާއްޞަ ގޮތެއްގަ ފެނިގެން ދިޔައީ ޒީރޯ ޑިގްރީ އެޓޯލްގެ ބޭންޑާ އެކީގަ ދިން ޕަރފޯމަންސަކުން. އާދެ، ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު މި ލަވަ ދަންނަވާލައިފިއްޔާ އެނގިވަޑައިގަންނަވާނެ. ރޯށޭވީ ހިތާމައިން، ދޫވީ ތިތާއޭ، އަތުވާނެ ބާއޭ ތޭރަވާ. އާދެ، އަޅުމެންގެ ތެރޭ މަޝްހޫރު ނަމުންނަމަ ތޭރަވާ މި ނަން ހަމަ ގައިމުވެސް މި ބޭފުޅަކަށް ހަރުވެގެން ދިޔައީ މި ޝޯގަ މި ލަވަ ހުށަހަޅައިދިން ގޮތުން އަދި މި ލަވައިގެ ތެރެއިން. އެހެންކަމުން މި ފުރުސަތުގަ އަޅުމެން ތިބޭފުޅުންނަށް މި ހިއްސާ ކޮށްލަނީ ތޭރަވާ، އާދެ، މަޝްހޫރު ނަމުންނަމަ ތޭރަވާ ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލައްވާ ބައެއް ވާހަކަތައް. އަޅުގަނޑު ހަމަ މި އިންޓަވިއުގެ ކުރިން ވެސް ދަންނަވާލަން އޮތީ ނާޝިދު އަދި މޮހޮޖަށް ވަރަށްވެސް ޝުކުރުވެރިވާ މިހާރު އަޅުމެންގެ ތެރޭގަ ފުންނާބު އުސް އެއް ފަންނާނު ކަމުގަވާ ތޭރަވާއެކޭ މި. އާދެ، ތޭރަވާގެ އިންޓަވިއު ބައްލަވާލަން. އަޅުގަނޑުގެ ހިތުގަ މިއުޒިކަށް އެއްވެސް ވަރެއްގެ ޝައުގުވެރިކަމެއް ނެތް. ހަމަ ކުޅިވަރާ މަޖަލުގަ ދުވަސްތައް މިހެން ހޭދަކުރަމުން ދިޔަ ވަރަށް ކުޑަ. ދެން މޮހޮޖުބެއަކީ، ޒީރޯ ޑިގްރީގެ މޮހޮޖުބެއަކީ އަޅުގަނޑާ އާއިލީ ގޮތުން ގާތް ގުޅުމެއް އޮތް ބޭފުޅެއް. ދެން ދޭތެރެ ދޭތެރެ ނައިފަރަށް އަންނަ ކަންވެސް އަޅުގަނޑު ދެނަހުރި. ދެން ސްކޫލް މުބާރާތެއްގަ އަޅުގަނޑު އެއްފަހަރު ދެން ބޭބެ ގަދަކަމުން ކިޔުއްވި ލަވައެއް ތޭރަވާ. މި ލަވަ ކޮންމެސް ގޮތަކުން މޮހޮޖުބެއަށް އިވިފައި. ދެން ނައިފަރަށް މި ބުނާހެން އައި ދަތުރުވަރެއްގަ އެއްފަހަރު މޮޖްބެ ބޭނުންވީ ޒީރޯ ޑިގްރީއާ އެކީގަ ތޭރަވާ ލަވަ ކިޔާލަން. އަޅުގަނޑެއް ނާޝިދެއް ނުދަންނަ. އިތުރު އެއްވެސް މެމްބަރެއް ޒީރޯ ޑިގްރީގެ ނުދަންނަ. ހަމައެކަނި ދަންނަނީ މޮޖްބެ. އެހެންނަމަވެސް އެ ލިބުނު ކުރުކުރު މުއްދަތުގަ ވަރަށް ކުޑަ ޕްރެކްޓިސްއަކާ އެކީގަ އަޅުގަނޑުގެ ހިތުގަ ނެތް ޝައުގުވެރިކަމެއް އިންތިހާ ދަރަޖައަށް އުފެއްދި މި ދެންނެވި ޒީރޯ ޑިގްރީ ބޭންޑް. އަޅުގަނޑު މިއަދު ހަމަ ފަޚުރުވެރިވަން. އަޅުގަނޑުގެ ޚިޔާލާ ފިކުރު ފުރޮޅިގެން މިދިޔައީ ޒީރޯ ޑިގްރީގެ ހިޔާވަހިކަމުގެ ދަށުގަ ވީމަ. ދެން ފެނުނީ މިއަށްވުރެ ބޮޑު މަންޒަރެއް. މާލެ އަންނަން ޖެހިއްޖެ. އަޑުއަހަން އަޅުގަނޑު ފަންނާނުންގެ މިއުޒިކީ އީދޭ ކިޔާ ރާއްޖޭގަ ތިބި އެންމެ ފުންނާބުސް މިއުޒިޝަނުންގެ އީދެއް، މިއުޒިކީ އީދެއް ފާހަގަކުރާކަށް. މި ކަމުގަ އަޅުގަނޑަށް ދައުވަތު ލިބިއްޖެ މޮޖްބޭގެ ފަރާތުން. އެހެންނަމަވެސް އަޅުގަނޑު އައީ ޝަރުތެއް ކޮށްފަ މޮޖްބެއަށް. އެއީ ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލިން ޝައުގުވެރިކަން ހުރީ އެހާ ބޮޑަކަށް ނޫނޭ. އެހެންނަމަވެސް ނައިފަރުގެ އެ ދިން ޝޯޔާ އެކީގަ މި ޝައުގުވެރިކަން މަޑުމަޑުން ބޮޑުވަމުން އައި. އަޅުގަނޑު މޮޖްބެ އަރިހުން އެދުނީ އަޅުގަނޑަކީ ފުޓްބޯޅައަށް ވަރަށް ލޯބިކުރާ މީހަކީ. ކުޑަ މޫސަޔާ ބައްދަލުކޮށްލަ ދޭން ވާނެ. ދެން މި ޑިމާންޑާ އެކީގަ އައިސް އެކަމެއް އަޅުގަނޑަށް ވި. ދެން މި ދަންނަވާލި ޝޯ ފަންނާނުންގެ މިއުޒިކީ އީދު. މި ޝޯ އަޅުގަނޑަށް ފެންނީ ވަރަށް ހައިބަތު ބޮޑު ޝޯއެއްގެ ގޮތުގަ. ކުޑަކޮށް ތުރުތުރުވެސް އަޅާލި. އެހެން ނަމަވެސް އެ ލިބުނު ކުރު މުއްދަތުގެ ތެރޭގަ ޕްރެކްޓިސް ކުރެވުނު ޒީރޯ ޑިގްރީގެ ހައިބަތު އަޅުގަނޑަށް ފެނިގެން ދިޔަ. ރާއްޖޭގަ ތިބި އެންމެ ފުންނާބުސް މިއުޒިޝަނުން ފެނިގެން ދިޔަ. ލަވަކިޔުންތެރިން ތައާރަފްވި، މޭނާ ހައްސާން ކިޔާ ބޭފުޅަކު ތައާރަފްވެގެން ދިޔަ. މީ އަޅުގަނޑުގެ ހަޔާތުގަ އަދި އަދަށް ދާންދެން ވެސް ކުރެވުނު އެންމެ ފޮނި ތަޖުރިބާ. މިހާވަރުގެ ތަޖުރިބާއެއް އަޅުގަނޑުގެ މިއަދާ ހަމައަށް ވެސް އަޅުގަނޑެއް ނުކުރަން. އެހާވަރުގެ އުފަލެއް މި ދާއިރާގަ އަދި އަދަށް ވެސް ލިބިފައެއް ނެތް. މި ދަންނަވާލީ ޒީރޯ ޑިގްރީއާ އަޅުގަނޑާ ދޭތެރޭގަ އޮތް ގާތް ގުޅުމުގެ ވާހަކަ. މިއަދު ޒީރޯ ޑިގްރީގެ އެންމެ ޚާއްޞަ އެއް މެމްބަރެއް. ޒީރޯ ޑިގްރީއޭ ބުނީމަ ކުރެހިގެން މިދަނީ ރާއްޖޭގަ ތިބި އެންމެ ވަރުގަދަ މިއުޒިކީ ފަންނާނުން. އެހެންނަމަވެސް އޭގެ ތެރެއިން ވެސް އެންމެ ފާހަގަކޮށްލެވޭ އެންމެ ހިތްގައިމު ފަރާތަކީ ނާޝިދު. މިއަދު ނާޝިދު މިވަނީ އަޅުގަނޑުމެންގެ އެހީތެރިކަމަށް ބޭނުންވެފަ. އަޅުގަނޑުމެންގެ ހެޔޮ ދުޢާއަށް ބޭނުންވެފަ. އަޅުގަނޑުމެން ހުރިހާ އެންމެން މިއުޒިކީ މި ފަންނަށް ލޯބިކުރާ، މިއުޒިކަށް ލޯބިކުރައްވާ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑު އެދެނީ، އަޅުގަނޑުގެ ހަމަ އިޚްލާޞްތެރި ހިތަކުން އަޅުގަނޑު އެދެނީ ހެޔޮ ދުޢާއާ އެކީގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބައިވެރިވެދެއްވުމަށް. އަދި އަވަސް ޝިފާއެއް އެދި ނާޝިދުގެ މައްޗަށް ހެޔޮ ދުޢާ ކޮށްދެއްވުމަށް. އަޅުގަނޑުމެން ލަންކާއަށް މި ކުރާ ދަތުރަކީ މިދެންނެވި އުއްމީދުގަ އަޅުގަނޑުމެން ކުރާ ދަތުރެއް. ނާޝިދޭ ބުނީމަ އެއީކީ ސަމާސަ ނަމެއް ނޫން. އަޅުގަނޑުމެން ފަޚުރުވެރިވާވަރުގެ ނަމެއް. އަޅުގަނޑުމެންގެ މުޅި ޤައުމު، މި ޤައުމުގެ ކޮންމެ ރައްޔިތަކު ވެސް ފަޚުރުވެރިވާވަރުގެ ނަމެއް. އަޅުގަނޑުމެންގެ ސިކުނޑިތައް އެއްވެސް އަމިއްލަވަންތަ ކަމެއް ނެތް މިއުޒިކެއްގެ ތެރޭގަ ތަޣައްޔަރުވެފަ ވަނިކޮށް، ނާޝިދު އިސްވެ ހުންނަވައިގެން ނާޝިދުގެ ޓީމާ އެކީގަ މިވަނީ މުޅިން އާ މަންޒިލަކަށް ގެންގޮސްދީފަ. ދިވެހި ވަންތަ މިއުޒިކް ހިމަނައިގެން ނާޝިދު އުފެއްދި މިއުޒިކަކީ އަދި އަދަށްވެސް އެއާ ގާތް ކޮށްލެވޭ ވަރުގެ ވެސް އުފެއްދުމެއް މިހާތަނަށް ފެނިފަ ނެތް ވަރުގެ އުފެއްދުންތަކެއް. އަޅުގަނޑު އެދެނީ ނާޝިދަށް އަވަސް ޝިފާޔަކަށް އަޅުގަނޑާ އަޅުގަނޑުގެ މުޅި އާއިލާ މި ދެންނެވި ހުރިހާ މިއުޒިކް ފަންނާނުންގެ ފަރާތުން އެދެނީ ނާޝިދަށް އަވަސް ޝިފާއެއް ލިބުން. އާދެ، ކޮންމެއަކަސް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ވަރަށް ކުރީގެ ހަނދާންތަކެއް، ވަރަށްވެސް ތާރީޚީ ހަނދާންތަކެއް. އާދެ، މި ޒީރޯ ޑިގްރީގެ ބޭންޑާ އެކީގަ 13، މަޝްހޫރު ނަމުން ނަމަ ތޭރަވާ، މި ހުށަހަޅައިދީފަވާ ވަރަށް ފުރިހަމަ ލަވައެއް. މި ލަވައިން މިއަދު އަޅުމެންގެ މިއުޒިކީ ފަންނާނުންގެ ތެރޭގަ ހަމަ ވިދާލާ ވަރަށް އުސް އެއް ތަރިކަމުގަ އަޅުން ފާހަގަކޮށްލާނަން. އާދެ، މިހާ ހިސާބުން ކުޑަކޮށް ރަހަ ތަފާތުކޮށްލާނަން. ބޮޑުބެރަކީ އަޅުމެންގެ ތެރޭގަ ސަގާފީ ކުޅިވަރެއް. މިހާރު ބޮޑުބެރަށް ލިބެމުންދާ ތަރުހީބު ހަމަގައިމުވެސް ތިބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާނެ. މި ބޮޑުބެރު އާލާވެގެން ގޮސް އަޅުމެންގެ ތެރޭގަ މިކަމަށް ޒުވާނުން ދޭ ތަރުހީބު މިވަނީ ވަރަށްވެސް ބޮޑުވެފަ. އާދެ، އެގޮތުން އަޅުގަނޑު މިފަހަރު ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލަން ބޭނުންވާ ފަރާތަކީ، މި ބޮޑުބެރު އަޅުމެންނާ ހަމަޔަށް އަލުން ދިރުވާ އާލާވެގެން ދިޔައިރުގަ ފެނިގެން ދިޔަ ވަރަށް މަޝްހޫރު، ވަރަށް ފަންނުވެރި، ވަރަށް ޒުވާން މޫނެއް. ތިބޭފުޅުންގެ އެކުވެރި ނަމުން ނަމަ ކާރޭ. ޝޯއަށް މަރުޙަބާ. ކާރޭ އަޅުމެންނަށް ފެނިގެން މިދިޔައީ އަޅުމެންގެ ތެރޭގަ ބޮޑުބެރު ގާތްގަނޑަކަށްހެން އަޅުމެންގެ ތަންކޮޅެއް ހަރުފުރާގެ މީހުން ޖަހަމުން އައި ސަގާފީ ކުޅިވަރެއްގެ ގޮތުގަ. އެހެންނަމަވެސް، އެއަށް ޒުވާނުންގެ ތަރުހީބާ، ޒުވާނުން މިކަމުގެ ތެރެއިން ނެރެގެން ބޮޑުބެރު އަލުން ދިރުވާ އާލާ ކުރުމަށް ވަރަށް ބޮޑު ހިއްސާއެއް އަދާކުރި އެއްފަރާތުގެ ގޮތުގަ ހަމަ ގައިމުވެސް ބެލުންތެރިންގެ ތެރެއިން ގިނަ ބޭފުޅުން ފާހަގަކުރައްވާނެ އެއްބޭފުޅެއް ކާރޭއަކީ. ކިހިނެއްތޯ ބޮޑުބެރުގެ ތެރެއަށް ވަދެވުނީ؟ އެއީ އަސްލު މަންމަމެން ދެން ބެރު ޖަހާތީ އެހެންވެ. އާއިލާއަކީ އަސްލު ބެރު އާއިލާއެއް ކަމަށް ބުނަނީ ދޯ. ކާފަ ފަރާތުން އައިސް މި އިންނަނީ އެކަމަށް.